హలో ఫార్మర్స్, నేను మీ జబ్బార్ పౌల్ట్రీ ఫామ్. ఈరోజు ఉదయానికి 17 రోజులు కంప్లీట్ చేసుకొని ఈరోజు 18 రోజు రన్నింగ్లో అయితే ఉన్నాయి. నిన్న 17వ రోజు నైట్ నిన్న సాయంత్రానికి పర్ బర్డ్ 750 గ్రాములు కంప్లీట్ చేసుకునింది. అలాగే మనకి ఎలాంటి మేనేజ్మెంట్ చేసాము, ఎలాంటి మెడిసిన్స్ యూజ్ చేసాము అండ్ మోర్టాలిటీ ఎంత వచ్చింది అన్ని విషయాలు కూడా ఈ వీడియోలో తెలుసుకుందాము. వీడియోలోకి వెళ్ళే ముందు మీరు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్న వారు ఉంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఎవరైనా కొత్త ఫార్మర్స్ ఉంటే వారికి కూడా మన వీడియోస్ని ఫార్వర్డ్ చేయండి, అలాగే వారికి కూడా హెల్ప్ అవుతుంది. ఇక మేనేజ్మెంట్ విషయానికి వస్తే 18 రోజుకు గాను 1.2 స్క్వేర్ ఫీట్ పర్ బర్డ్కి పూర్తిగా ఇవ్వడం అయితే జరిగింది. ఇక మన ఫామ్లో స్పేస్ అనేది మిగిలిలేదు అసలు. ఇంకా పూర్తిగా దాదాపు 2600 చిక్స్కి గాను 60 ఫీడర్లు అయితే పెట్టేశాము. ఇక పరదా మేనేజ్మెంట్కి వస్తే నైటు ఈ విధంగా పరదా మేనేజ్మెంట్ అయితే చేస్తున్నాము. పైన పరదాలు పైననే కట్టేస్తున్నాం అండ్ కింద ఉన్న పరదాలు, సెంటర్లో ఉన్న పరదాల్ని మనకి అవసరం ఉన్నప్పుడు కిందకి చేసుకోవడము, లేకపోతే సెంటర్లో కట్టేయడం అనేది జరుగుతుంది. ఈ రెండు సైడ్ కూడా, ఇటు సైడ్ కూడా ఎందుకు ఈ విధంగా పరదా మేనేజ్మెంట్ చేస్తున్నామంటే, మనకి నైట్ పూట చల్లగాలి మన ఫామ్లోకి వచ్చిందనుకోండి, చిక్స్ తగిలిందనుకోండి, చల్లగాలి మనకి సిఆర్డి వచ్చే అవకాశం ఉంది. అలాగే పూర్తిగా కప్పి పెట్టినా కూడా మనకి ఫామ్లో గ్యాస్ ఫామ్ అయ్యేసి అసటిస్ వచ్చే అవకాశం ఉంది. కాబట్టి మనం ఈ విధంగా పరదా మేనేజ్మెంట్ చేసుకోవడం వల్ల మనకి లోపలికి నైట్ పూట గాలి కూడా వస్తుంది. అలాగే చిక్స్కి డైరెక్ట్ గాలి తగులుకోకుండా కూడా ఉంటుంది ఇలాంటి పరదా మేనేజ్మెంట్ చేసుకోవడం వల్ల. అండ్ లోపల ఒకవేళ గ్యాస్ ఫామ్ అయినా కూడా ఆ గ్యాస్ బయటికి వెళ్ళేదానికి అవకాశం అనేది కూడా ఉంటుంది. ఈ విధంగా పరదా మేనేజ్మెంట్ చేసుకోవడం వల్ల మీరు కూడా ఖచ్చితంగా ఈ విధంగా పరదా మేనేజ్మెంట్ చేసుకుంటే 100% మీకు రిజల్ట్ వచ్చే అవకాశం అనేది ఉంది. అలాగే మనకి నిన్న సాయంత్రానికి 17 రోజులు రన్నింగ్లో ఉంది కాబట్టి మనం దాదాపు పర్ బర్డ్ వచ్చి 750 గ్రాములు తినేసి మనకి దాదాపు 650 గ్రాములు యావరేజ్ బాడీ వెయిట్ అనేది రావడం అయితే జరిగింది. ఇక మోర్టాలిటీ, ఎఫ్సిఆర్ అన్నీ నేను మీకు చార్ట్లో ఉన్నాయి, అవన్నీ చూపిస్తాను. ఇక మెడిసిన్స్ కూడా చార్ట్లోనే మనం బుక్లో రాసి పెడతాము ఎప్పటికప్పుడే, అవన్నీ నేను మీకు చూపిస్తాను. మనకి డే 1 నుండి కూడా టోటల్ మోర్టాలిటీ వచ్చి మనకి 32, 35, టోటల్ 36. ఇప్పుడు ఒక బర్డ్ చనిపోయింది, ఆ బర్డ్ కూడా నేను మీకు చూపిస్తాను. ఇదిగోండి 700 గ్రాములు బాడీ వెయిట్, ఇది 700 గ్రాములు ఉంది. ఇప్పుడే నా కళ్ళ ముందే ఉల్టా పడిపోయింది, ఒక బర్డ్ పడిపోయింది. అది దాదాపు మనకి 32, 35, 36 బర్డ్స్ టోటల్ 18 రోజులకు గాను 36 బర్డ్స్ మోర్టాలిటీ అవ్వడం అయితే జరిగింది. నిన్న 17వ రోజు సాయంత్రం 6:30కి 750 గ్రాములు ఫీడ్ ఇంటేక్ చేసి మనకి 650 గ్రాములు యావరేజ్ బాడీ వెయిట్ రావడం అయితే జరిగింది. ఇక మెడిసిన్స్ వస్తే మీరు ఇక్కడ డే 1 నుండి కూడా 18 రోజులు, ఈరోజు ఉదయం L52 ఇచ్చాము. యాక్చువల్లీ మనకి ఇక్కడ రెండు రోజులు కాల్షియం యూజ్ చేయాలని నేను గత వీడియోలో చెప్పాను కదా, యూస్ అయితే చేయలేదు. ఎందుకంటే కాల్షియం యూజ్ చేయని అవసరం అయితే లేదు, బర్డ్స్ అయితే యాక్టివ్గా ఉన్నాయి. అండ్ మనకి ఎక్కడ కూడా వీక్ బర్డ్స్ లేనందువల్ల మనం కాల్షియం యూజ్ చేయలేదు. మనకి ఒకవేళ అట్లా ఏమన్నా బర్డ్స్ ఏమన్నా ప్రాబ్లం కనపడిస్తే మనం కాల్షియం అయితే యూజ్ చేస్తాము. ఇక డే 1 నుండి టోటల్ 18 రోజులకు గాను మనము ఈ విధంగా మెడిసిన్ షెడ్యూల్ అయితే యూజ్ చేశాము. ఇక్కడ మనకి టెంపరేచర్ ఎంత వస్తుంది, పగలపూట టెంపరేచర్ ఎంత వస్తుంది, డేలో టెంపరేచర్ ఎంత వస్తుంది, నైట్లో టెంపరేచర్ ఎంత వస్తుందని రాసి పెట్టాము. అండ్ మొత్తం ఈ విధంగా మనం మెడిసిన్ అయితే మనం బర్డ్స్కి అయితే ఇస్తున్నాము. ఇక లైట్గా అక్కడక్కడ చిక్ ప్రాబ్లం అనేది అయితే లైట్గా ఎక్కడో ఒక దగ్గర చిక్ ప్రాబ్లం అయితే వస్తున్నట్టు అనిపిస్తుంది నాకు. ఒక 2 రోజులు చూసేసి దానికి యాక్టివ్ వారియో యాసిడ్ 99%తో మళ్ళా సాయంత్రం పూట ఈవినింగ్ టైంలో 2 రోజులు స్ప్రే చేసేసి మనం దాన్ని కూడా కంట్రోల్లోకి తీసుకొని రావచ్చు. ఇక మనకి మోర్టాలిటీ ఈ విధంగా ఉంది. యావరేజ్ బాడీ వెయిట్ నిన్న 17 రోజులకు గాను 750 గ్రాములు ఫీడ్ ఇంటేక్ చేసి మనకి యావరేజ్ బాడీ వెయిట్ 650 గ్రాములు బాడీ వెయిట్ రావడం అయితే జరిగింది. ఇక మనకి వీటికి స్టార్టర్ ఫీడ్ అయితే రన్ చేస్తున్నాము. మీరు వీడియోలో కూడా చూడొచ్చు, బర్డ్స్ బాగానే హెల్తీగా గ్రోత్ అవుతున్నాయి. అలాగే వాటర్ ఇంటెక్ కూడా బాగానే ఉంది, ఫీడ్ ఇంటెక్ కూడా ఎక్సలెంట్గా ఫీడ్ ఇంటెక్ అయితే ఉంది. ఇప్పుడు మనం 5% చాలామంది ఫార్మర్స్ కూడా అడిగారు, మొన్న లాస్ట్ వీడియోలో నేను చెప్పాను కదా 5% మనం ట్రైలో యూజ్ చేస్తున్నాం ఈ బ్యాచ్లోనని. మనకి పూర్తిగా దాని రిజల్ట్ మనకు కంఫర్టబుల్గా వస్తే నేను దాన్ని సపరేట్గా ఒక వీడియో చేసి అప్లోడ్ అయితే చేస్తాను.
ఈ విధంగా మనం మేనేజ్మెంట్ చేస్తున్నాము. అండ్ ఈ విధంగా మనం స్పేస్ అయితే దాదాపు 18 రోజులకు గాను 1.2 స్క్వేర్ ఫీట్ పర్ బర్డ్ మనం పూర్తిగా స్పేస్ ఇచ్చేసాము. అలాగే దాదాపు 60 ఫీడర్లు, వాటికి కావాల్సిన ఫీడర్లు మొత్తం ఇచ్చేసాము. ఈ విధంగా నైట్ పూట కానీ డే టైంలో కూడా మనం ఈ విధంగా పరదా మేనేజ్మెంట్ అయితే చేస్తున్నాము. ఇప్పుడు క్లైమేట్ ఇంకా కొద్దిగా చల్లగా ఉంది కాబట్టి ఇంకా పరదాలు అయితే నేను ఎత్తలేదు. ఇప్పుడు ఒక హాఫ్ అన్ అవర్లో నా పరదాలు అయితే ఎత్తడం అయితే జరుగుతుంది. ఇదే విధంగా మీకు కంటిన్యూగా ఇన్ఫర్మేషన్ వీడియోస్ షేర్ చేయడం అయితే జరుగుతుంది. మీరు మన ఛానల్ని సబ్స్క్రైబ్ అయితే చేసుకోండి. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ ఫార్మర్స్. నేను మీ జబ్బార్ పౌల్ట్రీ ఫామ్.